빠져나가는 거 진짜 어려운데, 거미줄 뿌가고 싶어요. 출구가 있을까? 출구다. 소리는 밖에서 아니 밖으로 나가봐야 되겠어. 잠시만. TV에 어째서 다이라고 적혀있는 거지? 왼쪽으로 가자. 저쪽에 소리가. 그러다. 뭐지? 설마. 스트레 기능을 위해 머리를 죽어주지. 십시가 안 되는 소리를 들은 건가? 죽어달라는데. 뭐한 거요? 이래 고통스럽게 죽는다니. 살려주세요. 안녕? 누구세요? 제가 왜 여기 있죠? 내가 누군지는 알려줄 수 없어. 너가 여기 있는 이유는 넌 차에 치였어. 난 그 모습을 봤는데 그건 너가 죽이지만 너는 계속 살고 싶다고 했어. 그래서 일주일 기억을 지우고. 아, 그래서 그렇구나. 여기는 어디야? 여기는 천국이야. 이제 너가 여기서 살면 되는 거야. 해피엔딩. 해피엔딩. 근데? 비행기 됐어요. 자, 그러면 저는 이상 유진이란다. 이상으로 마치겠습니다. 다음에 더 재밌는 스토리 탈출 맵과 그냥 탈출 맵 같은 걸로 봐요. 오늘은 공포 탈출 맵이었는데 공포스럽진 않고 뭔가 재밌었던 것 같습니다. 바이바이.